ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ، މީޑިއާގެ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިތާގައި އެބަ ތިއްބެވި. އަޅުގަނޑާ އެސްޓީއޯގެ މެނޭޖިން ޑައިރެކްޓަރާ ތިބޭފުޅުންނާ މިއަދު ބައްދަލު މިކޮށްލީ އެނގިވަޑައިގަންނަވާނެ. އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކެބިނެޓުގެ ބައްދަލުވުމަށްފަހު ވަނީ ފުޑް ސެކިއުރިޓީ، ކާބޯތަކެތީގެ ޔަގީންކަން، ކާޑުގެ ޔަގީންކަން ރައްޔިތުންނަށް ހޯދަދެއްވުމަށްޓަކާ އެމަނިކުފާނު ކެބިނެޓްގެ ލަފާފުޅާއެކު ގެނެސްދެއްވި މުހިއްމު ބަދަލެއްގެ ވާހަކަ މީޑިއާއާ ހިއްސާ ކުރައްވާ، ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެ އިއުލާން ކުރެއްވުން އަޅުގަނޑުމެން އިތުރަށް ތަފްސީލް ކޮށްލަދޭން އަޅުގަނޑުމެން ދެމީހުން މިއަދު މި ބައްދަލުކުރީ. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތްތައް ރޭވިފަވާ ގޮތާ ކަންކަން ކުރިއަށް ގެންދާނެ ގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވަޑައިގަތުމަށްޓަކާ އެމަނިކުފާނު މެނިފެސްޓޯއެއް އެކުލަވާލެއްވި. އެ މެނިފެސްޓޯގެ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ މިއޮތީ ރައްޔިތުންނަށް ދިމާވާ އެކިއެކި ކަންކަން، ރައްޔިތުންނަށް ތަކުލީފަކަށްވާ މިފަދަ ކަންކަމުގަ ހައްލު ހޯދަދިނުން ބްރޯޑްލީ ފުޅާ ދާއިރާއެއްގަ އޮތް. އެހެންނަމަވެސް އެއާ އެކުއެކީގަ މި ވަރަށް ބޮޑަށް އެބަ މި މެނިފެސްޓޯގަ ފާހަގަކުރެވިފަ އެއްކަމެއް ފުޑް ސެކިއުރިޓީ ރާއްޖޭގަ ގާއިމް ކުރުން. ރައްޔިތުންނަށް ބޭނުންވާ ކާޑާ އަސާސީ ބާވަތްތަކުގެ ތަކެތި، ބާވަތްތައް ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތި ލުއި ގޮތްތަކެއްގަ ލިބޭނެ ކަން ކަށަވަރު ކުރުން. އެ ވާހަކަފުޅު އެމަނިކުފާނު އެހާ ބޮޑަށް ވިދާޅުވާން ޖެހުނު ސަބަބު އަޅުގަނޑުމެން އާއްމު ވިސްނުމަކުން ވިސްނާއިރުގަ ވަރަށް ސާފު. އެއީ އެމަނިކުފާނަށް ކުރިމަތިލާން ޖެހުނު އިޤްތިޞާދަކީ ނުވަތަ ހާލަތަކީ ވަރަށް އުނދަގޫ ދަތި ހާލަތެއް. ވަރަށް ގިނަ މިސްމެނޭޖްމަންޓެއް އަދި މާލީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ދަރަންޏާ އެކި ކަހަލަ ޑިފިކަލްޓީސްތަކާ އެއްކޮށް އޭރުގެ ސަރުކާރު ނިމިގެން ދިޔައީ. އެހެންވީމަ، އެކަމަށް ކުރިމަތި ލައްވާއިރުގަ މިކަހަލަ ގިނަ ކަންތައްތަކެއް ވެސް އަންނާނެ ކަން ކުރީބައިގަ ވިސްނިވަޑައިގެން މި ވައުދު ވެވަޑައިގެންފަ ވަނީ. މިއާއެކު އަޅުގަނޑު ދަންނަވާލަން ކުޑަކުޑަ ހިސްޓްރީއެއް. މި ކާޑު މި ރާއްޖޭގަ މި ކިޔަނީ ހަނޑޫ ހަކުރު ފުށް. މި ހަގީގަތުގަ އެސްޓީއޯ އުފެއްދި ސަބަބަކީ ވެސް ހަނޑޫ ހަކުރު ފުށް ކާޑުގެ ޔަގީންކަން ނުވަތަ މި ތިން ބާވަތް ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދިނުން. އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ 1965ގަ އޭޓީއޭ އޭރުގެ މި ވެރިކަމުގަ އުފައްދާފަ މި އޮންނަނީ. އުފައްދާފަ މި އޭޓީއޭގެ މަޤްޞަދަކީ ގުދަން ހަދައިގެން ކާޑު ކޮންޓްރޯލް ޑިޕާޓްމަންޓެއް ހަދައިގެން ހަމަ މި ތިން ބާވަތުގެ ކާޑު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މިކަން މިގޮތަށް ކުރާއިރުގަ އޭރުގެ ވެރިމީހާގެ މޭޒުކޮޅަށް ދާންޖެހޭ ރާއްޖޭގަ ހަނޑޫ ހުރީ ކިހާ ވަރަކަށްކަން، ކާޑުގެ ސްޓޮކް މި ދެންނެވީ، ހަނޑޫ ހަކުރު ފުށް ހުރީ ކިހާ ވަރަކަށްކަން، މި އަދި ކިހާ ދުވަހެއްގެ މި ސްޓޮކެއްކަން ހުރީ. ދެން މިހެން ދަމުން ދަމުން ގޮސް 1980ގަ އަނެއްކާ މި ސިޔާސަތު ކޮންމެސް ވަރަކަށް ބަދަލުވެގެން، އެސްޓީއޯގެ ނަމަށް ބަދަލުވެގެން، މި މެންޑޭޓް ވެސް އިތުރަށް 1980 ސީދާ އަހަރު ދިމާ ނޫން. އެ ދެން އެމްޑީ މިހެން އެއްޗެއް ވިދާޅުވީމަ ރަނގަޅުވާނެ. އެކަމަކު، ކާޑުގެ ބާވަތްތަކުގެ ތެރެއަށް އޭރު އިތުރުވެގެން އައީ ކަރާސީން ތެޔޮ. އެއީ އޭރުގެ އިލެކްޓްރިސިޓީ. އެހެންވީމަ، މި އިލެކްޓްރިސިޓީގެ ޔަގީންކަމާ، ކަރަންޓުގެ ޔަގީންކަން މި ދެންނެވީ އޭރުގެ ދެން ވަސީލަތުގެ ގޮތުން ގޭގޭގެ ބައްތި ދިއްލައިގެން މި އުޅެނީ. އެހެންވީމަ، ކަރާސީންގެ ވާހަކަ އަންނަނީ. ދެން ހަނޑޫ ހަކުރު ފުށް. އެހިސާބުން ސުރެ 1965ން ފެށިގެން ވެސް މިކަން އޮތީ މިގޮތަށް. ކާޑު މި ތިން ބާވަތް އެއީ އެސްޓީއޯ އުފެއްދި މަޤްޞަދު. ދެން މި ބަދަލެއް، ވަރަށް ބޮޑު ބަދަލެއް މިއައީ އިއްޔެގެ. އެއަށްފަހު 1965އަށްފަހު އިއްޔެ މިއައީ ވަރަށް ބޮޑު ބަދަލެއް. އައިއިރުގަ އަސާސީ މި ދެންނެވި ތިން ބާވަތް ހަނޑޫ ހަކުރު ފުށުގެ ތެރެއަށް ރާއްޖެއަށް އެންމެ ގިނަ އަދަދަކަށް ރައްޔިތުންގެ ބޭނުމަށް ކޮންސިއުމް ކުރަން މި ގެންނަ 10 ބާވަތެއްގެ ތަރުކާރީއާ 10 ބާވަތެއްގެ މޭވާ މިއައީ އިތުރުވެގެން. އޭގެ އިތުރަށް އަދި އިތުރު ތިން ބާވަތެއް، އެހެންވެ 23 ބާވަތެއް އިތުރުވެގެން މިއައީ ހަނޑޫ ހަކުރު ފުށުގެ ތެރެއަށް. އެހެން މީގެ ފަހުން އިއްޔެން ފައްޓައިގެން އެސްޓީއޯ މަސައްކަތް ކުރާނީ މި ދަންނަވާ 23 ބާވަތާ އޭގެ އިތުރަށް ހަނޑޫ ހަކުރު ފުށްވެސް މި ކަށަވަރު ކުރުން. އެހެން މީގެ ފަހުން އެ ޔަގީންކަން އިރާދަ ކުރެއްވިއްޔާ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިގެން މިދަނީ ލުއިފަސޭހަ ގޮތްތަކެއްގަ މިދެންނެވި 23 ބާވަތާ އަދި ހަނޑޫ ހަކުރު ފުށް ދެން އާއްމުކޮށްވެސް ލިބޭ އެއްޗެއް އިރާދަކުރެއްވިއްޔާ ލިބޭނެކަން އަދި މި ރައްޔިތުންނަށް ކެނޑި ނޭޅި ލިބެން ހުންނާނެކަން އިންޝާﷲ. އެއީ ޔަގީންވެގެން މިދާ ކަމަކީ. ދެން މި ޔަގީންވެގެން އަންނައިރުގަ ހިތްޕުޅަށް މި އަރާފާނެ މީގެ ކުރިން އަޅުގަނޑުމެން އެބަ އޮތޭ އިންޓަވީން ކުރާނެ ވާހަކަ ދަންނަވާފަ. އިންޓަވީން ކުރުމުގެ ސިޔާސަތު އޮތްގޮތް ނުވަތަ އުފެދިގެން އައި ގޮތްވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އިންޓަވީން ކުރުމުގެ ސިޔާސަތު އެކުލަވާލެވުނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ، އެއީ 2026 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވާނެ، ރަމްޟާން މަހުގެ އަންނަ އުނދަގޫތައް، ރަމްޟާން މަހު މިދެންނެވީ ތަކެތީގެ އަގަށް މިއަންނަ މި އުނދަގުލާ އަދި ތަކެތި ލިބޭނެކަން ކަށަވަރު ކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ތިމަން މަނިކުފާނު ރައްޔިތުންނަށް މި އަސާސީ ބާވަތްތައް ލިބޭނެކަން ކަށަވަރު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަން ގަސްތު ކުރައްވާ ވާހަކަ. އިރާދަކުރެއްވިއްޔާ އޭގެ ފަހުން ދެ ރަމްޟާން މަހެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފި. އެސްޓީއޯ މެދުވެރިކޮށް އަޅުގަނޑުމެން ވަރަށް ގިނަ އަސާސީ ބާވަތްތައް ހަމަ ލިބޭގޮތް ހެދިން އެ ތަކެތީގެ އަގު އިންޓަވީން ކޮށްގެން މެނޭޖް ކުރުމަށްޓަކާ. އޭގެ ނަތީޖާވެސް ގޯހެއް ނޫން. އިންޝާﷲ ދެ ރަމްޟާން މަހެއް މިދިޔައީ ހަމަ މީގެ ކުރިއާ އަޅާ ބަލާއިރުގަ ވަރަށް ކާމިޔާބުކަމާ އެއްކޮށް އިނގޭތޯ. އެހެންނަމަވެސް އިންޓަވީން ކުރުން އަދި އެހިސާބަކުން މުޅިއަކުން މިއަދުގެ ހާލަތަށް ބަލާއިރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސަފިޝަންޓް ހެންނެއް ނުވަތަ އެކަށީގެން ވާހެންނެއް. މިސާލެއް އަޅުގަނޑު ދޭނަން. މިދޭތެރެއިން އޮރެންޖާ އާފަލުގެ އަގު ވަރަށް ބޮޑަށް އަރައިގެން މިދިޔަ، ހާއްސަކޮށް އޮރެންޖުގެ އަގު، އާފަލުގެ އަގު އިނގޭތޯ، މި ދެ ބާވަތުގެ އަގު. އިންޓަވީން ކުރަން އެސްޓީއޯއިން ނުވަތަ އެސްޓީއޯ މެދުވެރިވެގެން އެ ދެ ބާވަތް ގެނެސްގެން މާކެޓުގެ އަގު ދަށްކުރުމަށްޓަކާ ސްޓޮކެއް އެކުލަވާލަން ބެލިއިރުގަ ދުނިޔޭގަ މިއުޅޭ ހަމަ ބޮޑު ދެ މައްސަލަ އޮތް. އެއީ މިހާރު ޓެރިފަށް މިއައި ބަދަލުތަކާ ސަޕްލައި ޗޭން މި އެއް ޕޯޓުން އަނެއް ޕޯޓަށް ދިޔުމާ މި ސަޕްލައި ޗޭން ޖުމްލަ ގޮތެއްގަ ހުރި ޑިފިކަލްޓީސްތައް ހުރި އިނގޭތޯ. އަދި ކުރިން ގެންނަ މާކެޓްތަކުން ލިބެން ވެސް ދަތިތަކެއް ހުރި. އެހެންވީމަ އެސްޓީއޯއިން ވަރަށް ފަހުން މި އޮރެންޖަށް ހައްލު ހޯދުމުގެ ގޮތުން ދުނިޔޭގެ ހަމަ ވަރަށް ދުރު ހިސާބަކުން މި ޖެހުނީ ކޮންޓޭނަރުގަ މި މުދާ ގެންނަން ކަނޑުމަގުން. މިހާރު މާލޭގެ މިއުޅެނީ އަގު ބޮޑުވެ، ރާއްޖޭގެ މިއުޅެނީ އަގު ބޮޑުވެގެން އޮރެންޖް މިސާލަކަށް. އެކަމު 30 ދުވަހުގެ ލީޑް ޕީރިއަޑެއް އެބަ ނަގާ އެ އޮރެންޖް މާލެއާ ހަމަޔަށް އައުމަށްޓަކާ އަދި ކަސްޓަމް ކްލިއަރެންސާ ޕޯޓް ކްލިއަރެންސް ނުލާ އިނގޭތޯ. އެހެންވީމަ އެ މުއްދަތު 30-40 ދުވަސް ތެރޭގަ މި އެ މުއްދަތުގަ އޮރެންޖު ގެނެސްގެން މާކެޓަށް ނެރޭއިރުގަ މި ކުރަން މިއުޅޭ ކަންތައް އޮންނާނެ ނިމިފަ، މަޤްޞަދު ހާސިލެއް ނުވޭ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ކާބޯތަކެތީގެ ރައްކާތެރިކަން ނުވަތަ ކާޑުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދިނުމަށްޓަކާ އެމަނިކުފާނު ހާސިލް ކުރަން ބޭނުންފުޅުވާ މަޤްޞަދު ނުވަތަ މެނިފެސްޓޯގަ ވިދާޅުވި މަޤްޞަދު މުޅިއަކުން ހާސިލެއް ނުވޭ އިނގޭތޯ. އެހެން އަޅުގަނޑުމެން މި ކެބިނެޓުގަ ރައީސް އެ މައްސަލާގަ މަޝްވަރާ ވަރަށް ފުޅާ ދާއިރާއެއް ކުރައްވާ ނިންމެވީ މިދަންނަވާހެން ހަނޑޫ ހަކުރު ފުށުގެ ތެރެއަށް އެންމެ ގިނަ މި ގެންނަ 10 ބާވަތުގެ މޭވާޔާ 10 ބާވަތުގެ ތަރުކާރީ އަދި ތިން އިތުރު އައިޓަމެއް ހިމަނަން. ދެން ސުވާލެއް އުފެއްދާނެ ކިހިނެއްތޯ ތި ލިސްޓު އުފައްދާނެ ނުވަތަ އެކުލަވާލާނެ. އޭގެ ޖަވާބަކީ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ރިވިއު ކުރާނަން ނިމިދިޔަ އަހަރު ރާއްޖެއަށް ކޮންސިއުމް ކުރަން އެންމެ ގިނަ އަދަދަކަށް އެތެރެކޮށްފަ ހުރީ ކޮން ބާވަތެއްގެ ތަރުކާރީއެއްތޯ، ކޮން ބާވަތެއްގެ މޭވާއެއްތޯ ބަލާފަ އެ ލިސްޓު އެކުލަވާލާނެ އިނގޭތޯ. ދެން ހަމަ ހައުސްހޯލްޑް އިންކަމްއަށް ވެސް އަޅުގަނޑުމެން ބަލާ، މި ދެ މިންގަނޑަށް ބަލާފަ އަޅުގަނޑުމެން އެކަން ކުރަން މި ގަސްތު ކުރަނީ. އަދި ހަމަ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލަން ބޭނުން މީގެ ކުރިން އޮތީ ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއަށް ބަލައިގެން ވަރަށް ބޮޑަށް މި އިންފްލޭޝަން ކަލްކިއުލޭޓް ކުރަމުން ދިޔަ. އޭގެ ވަރަށް ބޮޑަށް ނިގްލެކްޓް ކޮށްލައިފަ ނުވަތަ އަޅާނުލެވި އޮތީ އަސްލު އަސާސީ ގޭ ތެރޭގަ ބޭނުންކުރާ އާންމު އާއިލާޔަކުން ބޭނުންކުރާނެ ކާބޯތަކެތީގެ ބައި ތަންކޮޅެއް ބޮޑަށް މި އެހެން ބާވަތްތަކެއްގެ ތެރެއަށް ވަދެ ސިއްރިޔާތުގަ އެ އައިޓަމްތައް ހުރިކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ. އެހެންވީމަ އަޅުގަނޑުމެން މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އެކުލަވާލީ އެސެންޝަލް ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއެއް ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ތާރީހު. މިކަން އަޅުގަނޑުމެން ކުރިތާ ގާތްގަނޑަކަށް ދޮޅުމަސް މިވަނީ. ވީއިރު ފުރަތަމަ މަހުގެ ރިޕޯޓް ހުށައެޅީމަ ވަރަށް ގިނަ މީޑިއާގެ ހަމަ ބޭފުޅުން އެ ރިޕޯޓިންތައް ވަރަށް ރަނގަޅަށް ގެނެސްދެއްވި. 2.5%ގެ ވޭރިއޭޝަންސްތަކެއް ނުވަތަ އަގު އުފުލުން ބައެއް ބާވަތްތައް ހުރި، ބައެއް ބާވަތްތައް ހުރި އަގު ހެޔޮވެފައިސް. އެހެންނަމަވެސް އަގު ބޮޑުވި ބާވަތްތަކަށް އަޅުގަނޑުމެން މި ބަލަނީ. އެހެންވެ މިހާރު އަޅުގަނޑުމެންނަށް ޔަގީނުން ކަށަވަރުވެގެން މިދަނީ ގޭގަ ބޭނުންކުރާ އަސާސީ މިދަންނަވާ ކާބޯތަކެތީގެ ތެރޭގަ މިހިމެނޭ 160، ގާތްގަނޑަކަށް 162 ބާވަތް މި ލިސްޓުގެ ތެރޭގަ ހިމެނިގެން އޭގެ އަގުތަކަށް އަންނަ ބަދަލުތައް އިނގޭތޯ. އެހެންވެ މި ހުރިހާ ކަމެއް އެއްކޮށް ޖުމްލަކޮށް މި ދެކޮޅު ޖެހޭއިރުގަ ލާމެހިގެން މިއަށް ދެމެހެއްޓެނިވި ސިޔާސަތެއް އަދި ޕްރެކްޓިސްއެއް އެކަށައެޅިގެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް މި ފޯރުކޮށްދެވެނީ ކާޑުގެ ބާވަތްތަކުގެ ޔަގީންކަން، ކާޑުގެ ބާވަތްތަކުގެ ލިސްޓު ބަދަލުވެގެން 23 ބާވަތަށް މިހާރު މިއާ ގޮތްވެސް އަޅުގަނޑަށް ފެށުމުގެ ތެރޭގަ މި ދަންނަވާލެވުނީ. އެހެން މިވަގުތަށް އަޅުގަނޑުގެ މި ރިމާކް ކުޑަކޮށްލާ އަޅުގަނޑު އެމްޑީއަށް ފުރުސަތު އަރުވާނަން އެއްޗެއް ވިދާޅުވާން. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ. އެސްޓީއޯއަކީ މިނިސްޓަރ ދެންމެ ވިދާޅުވިހެން 60 އަހަރުގެ ތާރީހެއް އޮތް ކުންފުންޏެއް. އެސްޓީއޯއިން ކާޑުގެ ބާވަތްތައް ދެން އަޅުގަނޑު ކުރިން ކާޑޭ މި ކިޔަނީ ހަނޑޫ ހަކުރު ފުށަށް. ދެން ކަރާސީން ތެޔޮ ފަހުން އެޑްވި، އޭގެ އިތުރުން އެޑްވި މި ޑީސެލްއާ ޕެޓްރޯލް ވެސް. ކުރިން ވެރިމީހާގެ މޭޒުކޮޅުމަތީގަ އެ ލިސްޓު އޮންނަހެން އަޅުގަނޑުމެން މިހާރު ހަމަ ކޮންމެ ދުވަހު މޮނިޓަ ކުރާ ލިސްޓެއް އެއީ. ރާއްޖޭގަ ހުރީ ކިހާ ވަރެއްގެ ހަނޑުލެއްތޯ، ހަކުރެއްތޯ، ފުށެއްތޯ އަދި ތެލެއްތޯ. އެ ހަމަ ޑެއިލީ މޮނިޓަ ކުރާ ލިސްޓެއް އަޅުގަނޑުމެން. ދެން މިއަދު އަޅުގަނޑު ގަބޫލު ކުރާނީ އަޅުގަނޑު މި ކިޔާ ކާޑު ލިސްޓަށް މި އިތުރުވެގެން ދިޔައީ އަނެއްކާ އިތުރު 23 ޕްރޮޑަކްޓެއް. ހަމަ މި 26 ޕްރޮޑަކްޓް ޕްލަސް ފިއުލް ޕްރޮޑަކްޓްސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ބަރާބަރަށް ގެންދަމުން ދާނަން. ދެން އަޅުގަނޑުމެންނާ އިކޮނޮމިކް މިނިސްޓްރީއާ މިކަން ކުރަން ފެއްޓީކީ އިއްޔެއިން ފެށިގެނެއް ނޫން. މިނިސްޓަރ ސައީދު މަގާމާ ހަވާލުވެވަޑައިގެން ފަހުން އަދި އަޅުގަނޑު ސައި ފަހުން އަޅުގަނޑުމެންގެ ޓީމްތައް ގާތްގަނޑަކަށް ކޮންމެ ދެ ހަފްތާއިން އެއް ހަފްތާ މިނިސްޓްރީގަ މީޓް ކުރަމުން ދާނެ. ރަމަޟާން މަހާ ކައިރިވީމަ މޮނިޓަ ކުރަން ވެގެން އެއަށްވުރެ ފްރީކުއެންޓްކޮށް. އަޅުގަނޑުމެން ހުރިހާ ދުވަހު ކުރަމުން މިދިޔަ ކަންތަކީ މިނިސްޓަރ ދެންމެ ވިދާޅުވިހެން އިންޓަވެންޝަނަކަށް މިހާރު ފެށިގެން އަޅުގަނޑުމެން އިންޓަވެންޝަން ބަދަލުކޮށްލަނީ. އަޅުގަނޑުމެން ހަމަ މި ކިސަކީ ކެނޑިނޭޅި ރާއްޖެ މާކެޓަށް އެތެރެ ކުރާނެ މުދާތަކެއް ކަމަށް. ދެންމެ މިނިސްޓަރ ވިދާޅުވިހެން އޮރެންޖް ޝިޕްމަންޓް އަޅުގަނޑުމެން މިދިޔަ ހަފްތާއިން ފެށިގެން ގެންނަން ފަށާފިން. މިއަންނަ ހަފްތާއިން ފެށިގެން ތަންކޮޅެއް ކުއެންޓިޓީ އިތުރުކޮށް، އާފަލާ އޮރެންޖާ ބަރާބަރަށް ސުޕަމާކެޓުން ލިބޭނެ މެކެނިޒަމް އަޅުގަނޑުމެން ގާއިމްކޮށްދޭނަން. ދެން އޭގެ އިތުރުން މި ކިހިނެއްތޯ ލިސްޓް ތައްޔާރު ކުރީ، ލިސްޓް އަޅުގަނޑު ތައްޔާރު ކުރި ގޮތް މިނިސްޓަރ ވިދާޅުވި. ދެން މީގެ ތެރޭގަ ހުރި ދިވެހިރާއްޖޭގެ އުފެއްދޭ އެއްޗިއްސާ އަޅުގަނޑުމެން ރާއްޖޭން ބޭރުން ދެން ރާއްޖޭގެ ފާޓިލިޓީއާ ހުރި އެއްޗެއް ބަލާ އެތެރެ ކުރަން އެއްޗިހި. އެންމެ ކުރު ރާސްތާގަ އަޅުގަނޑުމެން ޖެހޭނެ މި އެއްޗިހި އެތެރެ ކުރަން. އެކަމަކު އަޅުގަނޑުމެންގެ ޕްލޭންތައް އެބަހުރި ހަމަ ދުރު ރާސްތާގެ މި އެއްޗިހިތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުފެއްދުމާ އަދި ބައެއް ބާވަތްތައް ރާއްޖޭން ބޭރުން ބިން ހޯދައިގެން އުފައްދައިގެން ރާއްޖެ އެތެރެ ކުރުމުގެ ވިސްނުން ވެސް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން މިއިން ސޮލިއުޝަނެއް ގެންނަން ދިވެހިރާއްޖެއިން ފޮރިން ކަރަންސީއަށް ބޭރު ފައިސާއަށް މި ޑިޕެންޑް ކޮށްނަ ޑިޕެންޑްވުން ވެސް. މިހާރު އަޅުގަނޑު ބަލާލިއިރު ހަމަ ފުދޭވަރަކަށް ބޮޑު އެއްޗެއް އެބަދޭ. ހާއްސަކޮށް އަޅުގަނޑު މި ދޭތެރެ ބަލާލިން އެންމެ ޕްރޮޑަކްޓެއް ފިޔާ. ބަލާއިރު އަހަރެއްގެ މައްޗަށް އެބަދޭ 12 ވަރަކަށް މިލިއަން ޑޮލަރު ހަމައެކަނި ފިޔާ އެތެރެ ކުރަން ދިވެހިރާއްޖެ. އެހެންވީމަ އެވެސް އަޅުގަނޑު މީގަ އަލިއަޅުވާލާނެ އެއް ދާއިރާ އިނގޭތޯ. ޝުކުރިއްޔާ އެމްޑީ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ސުވާލަށް ހުޅުވާލާފަ އަޅުގަނޑުމެން ފުރަތަމަ މި އަފްރާ، އޭގެ ފަހުން ނަސީމް. މިވަގުތު ރާއްޖޭގަ މި އިމްޕޯޓަރުން އެބަހުރި ދަތިތަކެއް މި ޑޮލަރުގެ އިޝޫގަ އެއާ ގުޅުން. ދެން އަނެއް ތިބޭފުޅުން މި އެސްޓީއޯ އަދި އިތުރަށް މި އަދި ތިބޭފުޅުން ލިސްޓު އިތުރަށް ދިގުވެގެން ދިޔަ ތިބޭފުޅުން އިމްޕޯޓް އިތުރަށް ވައިޑްވެގެން ކުރާނެ. އަދި ތިބޭފުޅުން ކިހިނެއްތޯ މި ސަރުކާރުން ވެސް ވަރަކަށް އެސްޓީއޯއަށް މި ޑޮލަރ ލިބޭނެ އަނެއް ގޮތްތައް ހަމަޖެހިގެން ދާނެ ކޮން ރޭޓަކުންތޯ އެސްޓީއޯ މި ޑޮލަރ އަޅުގަނޑަށް ހީވަނީ ދެ ސުވާލެއް، ތި ސުވާލުގެ ބައިން ދެ ސުވާލެއް. އެހެންވީމަ އެސްޓީއޯ ޑޮލަރ ހޯދާނެ ގޮތުގެ ވާހަކަ ފުރަތަމަ އެމްޑީ ވިދާޅުވީމަ ދެން އަޅުގަނޑު އަނެއްބަޔަށް. އަޅުގަނޑު މިދިޔަ ދެ އަހަރު ރަމަޟާން މަހުގަ އިންޓަވެންޝަނަށް މި ދިޔައީކީ ސަރުކާރުން ޑޮލަރު ހޯދައިގެނެއް ނޫން. އެސްޓީއޯގަ އަޅުގަނޑު އެބަހުރި އިންވެސްޓްމަންޓްތަކެއް ކޮށްފަ. އިންޝުއަރެންސް ކުންފުނި، އެމްއެސްއެސް، ގޭސް، އަދި އެސްޓީއޯ މީގެ ޒާތުގަވެސް މި ކުރާ ވިޔަފާރިތަކުން އަޅުގަނޑަށް ޑޮލަރު ލިބޭ. ދެން އަޅުގަނޑުމެންނާ ބޭންކްތަކާ ހުންނަ އެރޭންޖްމަންޓްތަކުން އަޅުގަނޑަށް ޑޮލަރުތައް ލިބޭ. އެހެންވީމަ އަޅުގަނޑު މި އިންޓަވެންޝަން މި ގެންދަނީކީ ސަރުކާރުން ޑޮލަރު ހޯދައިގެން ސަބްސިޑައިޒް ކޮށްގެނެއް ނޫން. އާދެ، ދެން މި ތި ސުވާލުގެ އަނެއްބަޔަކީ މި ޑޮލަރުގެ ދަތިކަން ވިޔަފާރިތަކަށް ދިމާވެފަ އޮތް ވާހަކަ ތި ވިދާޅުވީ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ފަށަމުން ވެސް އަޅުގަނޑު ދެންނެވިހެން ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތީ 17 ނޮވެމްބަރު 2023ގަ މި 2024 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވީ މި އަމާޒަށޭ މި ވަޑައިގަންނަވަނީ އިނގޭތޯ. ހުރިހާ މިކަހަލަ ޗެލެންޖަކަށް އެމަނިކުފާނު ހަމަ އެޑްރެސް ކުރައްވާނެ ވާހަކަޔާ އަދި މި ވަޑައިގަންނަވާ އަމާޒަކީ މީގެ އާޚިރު ނަތީޖާއަކީ ދިވެހި ރައްޔިތަކަށް މި އޮންނަ ތަކުލީފު ކުޑަކުރުން އިނގޭތޯ. އެއީ ކެއިންބުއިމުން ކަމަށް ވިޔަސް، އާއްމު ދިރިއުޅުމުން ކަމަށް ވިޔަސް، ބޯހިޔާވަހިކަމުގަ ވިޔަސް، އަދި ދަތުރުފަތުރު ކުރުން ކަމުގަ ވިޔަސް، މި ރައްޔިތަކަށް ދިމާވާ ހުރިހާ ތަކުލީފުތަކެއް ކުޑަކުރުން އިނގޭތޯ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު ހަމަ މި ވިސްނުމުގަ، ރައްޔިތުންގެ ވިސްނުމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ވާނީ ކުރެވިގެން ގޮސް. ދެން އަޅުގަނޑު ފޯކަސް ކޮށްލާނަން ތި ވިދާޅުވި މައްސަލައަށް އިނގޭތޯ. ޑޮލަރުގެ ދަތިކަން. ހަމަ އައިސްފާނެ ސުވާލެއް އަފްރާހް ތި ވިދާޅުވީ މިސާލަކަށް މި އެންމެ ފަހުން އާފަލް އޮރެންޖް އަގުބޮޑުވި މައްސަލައެއްގަ މި ކޮންމެސް އެއްފަރާތަކުން ވިދާޅުވެފަ ޑޮލަރު ލިބުން ދަތިވާތީއޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ ތި މައްސަލަ ބެލިން. އިނގޭތޯ؟ ބެލިއިރުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މި ކޮންމެހެން މި ސީދާ މައުޟޫ ހަމަ ގުޅޭ ވާހަކައެއް އަސްލުގަ. އިނގޭތޯ؟ ނުގުޅުނަސް ދަންނަވާލާނަން. ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ހުވާ ކުރެއްވިއިރުގަ ބްލެކް މާކެޓުގެ ޑޮލަރު ހުރީ 18.30އަށް. ގާތްގަނޑަކަށް އެ ރޭންޖުގަ. އިނގޭތޯ؟ 18 ރުފިޔާ 30 ލާރި އެހާކަށްވަރުގަ ހުރީ. މިއަދު ބްލެކް މާކެޓުގަ ހުރި ކަމަށް ރިޕޯޓްތަކުން އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ލިޔެދެއްވާ ވާހަކަޔަކީ ގާތްގަނޑަކަށް 20 ރުފިޔާ 10 ލާރި، 20 ރުފިޔާ، އެ ރޭންޖުގަ ހުރި ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި އެ ރޭޝިޔޯއިން ބަލާފިކަމަށް ވަންޏާ އަގު މި ބޮޑުވަނީ ގާތްގަނޑަކަށް 11% މެކްސިމަމް. އިނގޭތޯ؟ ބްލެކް މާކެޓުގަ އެވޭލަބިލިޓީއަށް ބެއްޔަސް 11 ވަރަކަށް ޕަސެންޓް މި ބޮޑުވަނީ. މީގެ ކުރިން ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ހުވާކުރެއްވުމުގެ ކުރިން، އޭގެ މާނަޔަކީ 17 ނޮވެމްބަރު 2023ގެ ކުރިން ބީއެމްއެލްއަށް އެސްއެމްއީ ސެކްޓާގެ ހިމެނޭ އިމްޕޯޓަރަކު މި ޕްރޮފޯމާ އިންވޮއިސެއް ނުވަތަ ޑޮލަރު ދޫކުރަނީ އެމީހުންނަށް 5%އާ 10%ގެ ރަސްމީ ރޭޓު. ރައީސް މުއިއްޒު ހުވާކުރެއްވި ފަހުން މިހާރު މިއާ ބަދަލުތަކާ ގުޅިގެން އަޕް ޓު 50%އަށް، މާނަޔަކީ 50%އާ ހަމަޔަށް ރަސްމީ ރޭޓުގަ އެބަ ޑޮލަރު ދޫކުރޭ. ޓީޓީ ހުށައެޅުން ނުވަތަ ޕްރޮފޯމާ އިންވޮއިސް ހުށައެޅުން. އިނގޭތޯ؟ ޓީޓީ މި ޓްރާންސެކްޝަނެއް ނިންމުމަށްޓަކާ. އިނގޭތޯ؟ އެހެންވީމަ، ކުރިން ނެތް ވަރަށް ބޮޑު ލުޔެއް މިހާރު އެބަ ލިބޭ ޑޮލަރުގެ ރަސްމީ ރޭޓުގަ ހޯދަން. މި ދެ މައްސަލައިން އެޑްރެސް ކުރާއިރުގަ 300%، 400% އަގުބޮޑުވާން ޖެހޭ ސަބަބެއް ހަމަ ވިސްނުން އުނދަގޫވަނީ. އިނގޭތޯ؟ އާފަލާ އޮރެންޖް. އެ ވާހަކަ ހުއްޖަތަކަށް ވިދާޅުވެފަ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަމަ 1965ގަ ވެސް ކަންބޮޑުވި ކަންބޮޑުވުމަކަށް ވަނީ، އަދި އޭގެ ކުރިއަށްވެސް ކަންބޮޑުވިއްޔާ ވެފަ އޮންނާނީ، އަދި މިހާރުވެސް ދެންވެސް ވާންޖެހޭނެ ރައްޔިތެއްގެ ދިރިއުޅުމުގަ އަންނަ އަސާސީ އުނދަގުލެއް. އެހެން އެކަމަށް ހައްލެއް ހޯދަދިނުމުގެ ގޮތުން ރައީސަށް ދަތިފުޅު ވަނީ ހަމައެކަނި ހަނޑުލާ ހަކުރާ ފުށަށް ލިމިޓްކޮށްފަ ބާއްވަން. އެހެންވީމަ ބޭންޑް ފުޅާކޮށްފަ އިތުރު 23 ބާވަތެއް ލާފަ މިހާރު ދައުލަތުން ނުވަތަ ސަރުކާރުން މި ނިންމީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމުމަކަށް މިވީ އެއީ އަސާސީ ބާވަތްތަކަކީ. އެހެންވީމަ އެކަމަށް އުފެއްދި ކުންފުންޏެއް އެސްޓީއޯއަކީ. ކުންފުނިން ޔަގީންކޮށްދޭނެ އެ 23 ބާވަތާ ހަނޑޫ ހަކުރު ފުށް ރާއްޖޭގަ ލިބެން ހުންނާނެ ކަމަށް، ހެޔޮ އަގެއްގަ ލިބެން ހުންނާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ އޭގެ ޖަވާބަކީ މިވަގުތަށް އަޅުގަނޑު މި ނަސީބު. ނަސީމް، މި މިނިސްޓަރ، މި އިކޮނޮމިކް މިނިސްޓަރުގެ ހައިސިއްޔަތުން ހަމައެކަނި ކޮންސިއުމަރުންގެ ވިޔަފާރި ކުރާ މީހުންގެ ކަންތައްތައް ބަލަހައްޓަން ޖެހޭ ބޭފުޅަކަށް ވާތީ މިހާރު އޮރެންޖާ އާފަލާ މިވަރަށް މި އަގުބޮޑުވަނީ ހަމައެކަނި މި ބާވަތްތައް މި ވިޔަފާރިވެރިން ގަސްތުގަ އަގުބޮޑު ކުރާތީ ވާ ކަމެއްތޯ ނޫނީ މީގަ އަސްލު ވާގޮތަކީ ކޮބައިތޯ ކިޔާދޭ ކޮށްދެއްވީ ސުވާލަކީ. ދެން އެސްޓީއޯއިން މި ވިދާޅުވި 30 ދުވަސް ބޭރުވީ ޝިޕްމަންޓެއްގެ. ދެން މިފަހަރު މިކަންތައް ފަށާއިރު އެކަމަށް ކިހިނެއްތޯ ކަން ކުރެވުނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަސީމް އިނގޭތޯ. މި ވަރަށް ހަމަ އުފާކުރަން ތި ކުރެއްވި ސުވާލަށް އިނގޭތޯ. އިޤްތިޞާދީ ވަޒީރުގެ ޒިންމާ އަދާކުރާ މީހެއްގެ ހައިސިއްޔަތުން ހަމައެކަނި ވިސްނަނީ ކޮންސިއުމަރުންގެ ސައިޑުންތޯ އިނގޭތޯ؟ އެއްގޮތަކަށް އެހެނެއް ނޫން. ކޮންސިއުމަރުންނަކީ ރައްޔިތުން އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރަނީ ރައްޔިތުންގެ މެޖޯރިޓީ. ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރަނީ ރައްޔިތުންގެ ތަކުލީފްތަކަށް ހައްލެއް ހޯދަން، އޭރެއްގަ އޮންނަ އެންމެ ބޮޑެތި މައްސަލަތަކަށް އިނގޭތޯ؟ ދެން ވިޔަފާރިގެ މި ކަންކަން ބަލަހައްޓާ ވަޒީރުގެ ހައިސިއްޔަތު އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑު މިފަހަރު ވަޒީރުކަމާ ހަވާލުވިއިރުގަ ބިޒްނަސް ކައުންސިލް، ރާއްޖޭގެ ވިޔަފާރިވެރިން ހިމެނޭ ރެޕްރެޒެންޓް ކުރާ ބިޒްނަސް ކައުންސިލްއެއް އޮންނާނެ އިނގޭތޯ އެކުލަވާލާފަ. އެ ކައުންސިލް އެކި ޒަމާނުގެ އެކި މިންވަރަށް މި އޭރަކު ބޭނުންވި ވަރަކަށް ހިޔާލު ހޯދުމުގެ ބައި އޮވޭ. އަޅުގަނޑު މިފަހަރު ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ ސްޓެޓިސްޓިކްސް ބަލާލިއިރު ގާތްގަނޑަކަށް ނިމިދިޔަ 40އަކަށް އަހަރަށް ވެއްޔަސް މި އެހެން ނުބުނެ ހިނގާ ދަންނަވަމާ، ނިމިދިޔަ 10، މި 20އަކަށް އަހަރަށް ބަލަމާ، އަށް ފަހަރު ބައްދަލުވެފަ އިނީ އިނގޭތޯ. 20އަކަށް އަހަރު ތެރޭގަ ހިޔާލު ހޯދުމާ ދެން މިހެން ގޮސް އެކި އެކި ސިޔާސަތުތަކަށް ވާހަކަ ދައްކަން. މިދިޔަ ދެ އަހަރެއް ވާން މި ދަނީ. ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭ ގާތްގަނޑަކަށް 11 ފަހަރު އަޅުގަނޑު ބިޒްނަސް ކައުންސިލްއާ ބައްދަލުކޮށްގެން، ރާއްޖޭގެ މި ކޮންޓެމްޕޮރަރީ ކަރަންޓް އިކޮނޮމިކް ޗެލެންޖަށް އެބޭފުޅުން އެސްއެމްއީ ސެކްޓަރަށް ހާއްސަކޮށްގެން ހިޔާލު ހޯދުމަށް މިކަންތައްތައް ކޮށްގެން އެ ހިޔާލުތައް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އެއްކޮށް މި ދެންނެވީ ކުރިއަށް އިނގޭތޯ. ދެން މި ދެންނެވީ ބީއެމްއެލުން އަޕް ޓު 50% އެބަ ރަސްމީ ރޭޓުގެ ޑޮލަރު ދޫކުރޭ އެސްއެމްއީ ސެކްޓަރުގެ ވިޔަފާރިތަކަށް ޕްރޮފޯމާ އިންވޮއިސް ހުށައެޅީމަ. އިނގޭތޯ؟ މީގެ ކުރިން މި ފޯރުކޮށްދެނީ 5 ޕަސެންޓާ 10 ޕަސެންޓާ ދޭތެރޭގަ. މީގެ ކުރިން ވެސް އޮތް ބްލެކް މާކެޓު. ބްލެކް މާކެޓް އުފެދިގެން އައި ގޮތާ މިކަންކަމުގެ ޑިބޭޓަށް ނުގޮސް އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ މިދިޔަ 10 ވަރަކަށް އަހަރު ދުވަހުގެ ވާހަކަ. އަޅުގަނޑުމެން މަޖިލީސް މެމްބަރުންގެ ގޮތުގަ ތިބެގެން އަޅުގަނޑުމެން ހާދަހާ ބޮޑަކަށް މި ވާހަކަ ދެއްކީމޭ ތިހެން ނަހަދާށޭ، މި ގާނޫނު ތަޅުލާފަ މި ފައިސާ ޗާޕު ނުކުރާށޭ ތިވަރަށް. ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނު މީގެ މި ތިން އަކުރެއް ތަޅުލާފަ 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރީ. އަޅުގަނޑުމެން ސިޓީ، އަޅުގަނޑު ހުންނާނެ ސިޓީ ފޮނުވާ އެމްއެމްއޭގެ އޭރުގެ ގަވަރނަރަށް އަޅުގަނޑުމެން އާދޭސް ކުރިން ތިހެން ތިކަން ނުކުރާށޭ. އިބޫގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުން ނިމޭއިރުގަ 18 ރުފިޔާއިން 20 ރުފިޔާއަށް ޑޮލަރު އަރައިގެން ދިޔުމުގެ ފުރުސަތެއް އޮތޭ. އެހެރީ ތިބޭފުޅުންގެ މިހާރު ނޫހުގެ ހެޑްލައިން ހުންނާނެ ވާހަކަ. އަޅުގަނޑުމެން ދައްކައިގެން ވާހަކަ. އަޅުގަނޑުމެން އާދޭސް ކުރީ އެކަން ނުކުރާށޭ. އެހެންނަމަވެސް، އެބޭފުޅުން ވިދާޅުވޭތަ، އަބަދު ނުކިޔާށޭ ކުރީ ސަރުކާރޭ. އެހެން އަޅުގަނޑުމެން މިހާރު ކުރީ ސަރުކާރު ނުކިޔަން. އެކަމު ކުރީ ސަރުކާރު ކިޔަން ޖެހެނީ މި ސަރުކާރޭ ކިޔާތީ. މި ސަރުކާރޭ ކިޔަންޏާ ކުރީ ސަރުކާރުގެ ވާހަކަ ކިޔަން ޖެހޭނެތާ. އެހެން އެއްވެސް ބަޔަކު ސަރުކާރޭ ނުކިޔަންޏާ އެއްވެސް ބަޔަކު ނުކިޔާނެ ސަރުކާރޭ. އެކަމު ރައީސް މުއިއްޒު ހުވާ ކުރެއްވީ ރައްޔިތުންގެ ތަކުލީފްތަކަށް ހައްލު ހޯދަދޭން. ދެން އޮތީ ވިޔަފާރިވެރިންގެ ސައިޑުން ނުވިސްނަންތޯ؟ މި ނަސީމް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ތާރީހުގަ ބޭއްވުނު އެންމެ ކާމިޔާބު އެކްސްޕޯ ބޭއްވިގެން މިދިޔައީ. ހަމަ ވިޔަފާރިވެރިންނަށް ހާއްސަކޮށްގެން. އަޅުގަނޑުމެން 1 ޖެނުއަރީ 2025ން ފެށިގެން ދުނިޔޭގެ އެންމެ ބޮޑު މާކެޓަށް ފްރީ ޓްރޭޑް އެއޮތީ ހުޅުވާލާފަ. މިހާރު އިރާދަކުރެއްވިޔާ މި މަހު 16 ވަނަ ދުވަހު އޮންލައިން ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވެސް އެ ލިބެނީ ސެލާ އެކައުންޓް ހުޅުވަން ފުރުސަތު، ވިޔަފާރި ކުރަން ފުރުސަތު. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް ތަފާތު އެކި އޮންލައިން ޕްލެޓްފޯމްތަކުގެ އެކި ކަންތައްތައް އެކި މަސައްކަތްތައް ކުރޭ. އެހެންވީމަ، ވިޔަފާރިވެރިންނަށް ﷲގެ އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރެވޭ މަސައްކަތްތައް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ކުރިއާ އަޅާ ބަލާއިރު އަޅުގަނޑު ނެތިން ކުރީ ސަރުކާރު، އޭގެ ކުރީ ސަރުކާރު ކިޔާކަށް. ވަރަށް ތަފާތު ގިނަ މަސައްކަތްތަކެއް މިދަނީ ކުރެވެމުން ފެސިލިޓޭޓް ކޮށްދިނުމަށް. މި އަޅުގަނޑު ގޮތެއް އަޅުގަނޑަކަށް ދުވަސް ވާދެން ގޮތް. 30 ދުވަސް މިނިސްޓަރ ވިދާޅުވި އޮރެންޖު ހާއްސަކޮށް މި ގެންނަނީ ސައުތް އެފްރިކާއާ މިސްރު. އެ ހިސާބުން ދިވެހިރާއްޖެއަށް މި ރީފާގެ ގެންދަންޏާ ނަގާ ލީޑް ޓައިމް ވާހަކަ މިނިސްޓަރ ވިދާޅުވި. އެކަމަކު އަޅުގަނޑުމެން މިދިޔަ ހަފްތާއިން ފެށިގެން އިންޓަވީން ކުރަމުގެން ހުންނާނެ އަޅުގަނޑުމެން ސުޕަމާކެޓަށް އޮރެންޖު ގެނެއްސަ. ހަމަ މި މާކެޓް ރޭޓު އަގު ހަދާފަ އަޅުގަނޑު ވިއްކާފަ ހުންނާނެ އަޅުގަނޑު ވިދާޅުވަނީ 35 ރުފިޔާއިން ކިލޯއެއް. އޭރުން ޖެހޭނެ ގާތްގަނޑަކަށް 6 ރުފިޔާއިން އޮރެންޖެއް ޖެހޭނީ. އެކަމަކު އިއްޔެގެ އެ ކެބިނެޓް ޑިރެކްޝަނާ އެކު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމުމާއެކު އަޅުގަނޑު މި ފެށޭ ހަފްތާއިން ފެށިގެން ހުންނާނެ ކޮންޓިނިއުއަސް ސަޕްލައި އިރާދަކުރެއްވިއްޔާ އެއަށްވުރެ ގިނަ ކުއަންޓިޓީ މި ކަސްޓަމަރުންނަށް ލިބޭ އިންތިޒާމު ހަމަޖައްސާ. އެއީ އަސްލު މިނިސްޓަރ ވިދާޅުވީ 30 ދުވަހު އިނގޭތޯ. އަޅުގަނޑު މި އެއްޗެހި ގެނެވޭނެ އެއާ ފްރައިޓްގަ އެއަށްވުރެ ކުރު މުއްދަތެއް. ސަނގު. ސުވާލަކީ، މިހާރު އެސްޓީއޯއިން ދެން މި ހިދުމަތްތައް އިތުރަށް ފޯރުކޮށްދިނުމަށް ނިންމާފަ، ކޮބާތޯ އެސްޓީއޯއިން ގެންގުޅޭނެ ޕްރައިސް މެކޭނިޒަމަކީ މި އަގުތަކުގަ ކެޕެއް އެޅުވުމަށްޓަކާ؟ ދެން އޭގެ އިތުރަށް ކުރިއަށް އޮތްތަނުގަ މި ތަކެތި ފުޅާވެގެން ދާނެތޯ؟ މިހާރު އޮފާ ކުރައްވާފަ ރައީސް ވަނީ ކާޑުގެ ބާވަތްތަކުގެ އިތުރުން ބައެއް މޭވާއާ ތަރުކާރީގެ ބާވަތްތައް. ކިހާވަރަކަށް ފުޅާވެގެން ދާނެތޯ، ކޮބާތޯ އެކަމަށް އޮތް ޕްލޭނަކީ؟ ދެން އޭގެ އިތުރަށް މާލެއަށް ވަރަށް ބޮޑަށް ހިދުމަތް ބޭސްވެ ކޮންމެ ކަހަލަ ގޮތަކަށް އަދި އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް ތިބޭފުޅުން ގެންގުޅޭނީ ކޮން ކަހަލަ ނިޒާމެއްތޯ؟ އަތޮޅު ތެރޭގެ ރަށްތަކުގެ ބޭފުޅުންނަށް ހަމަ މި އަގުގަ މި ކޮލިޓީގަ މި ތަކެތި ފޯރުކޮށްދެވޭނެތޯ؟ މާލެ އަތޮޅު ތެރޭގެ ބައި އަޅުގަނޑު ދެން ޖަވާބު އަރުވާނެ ކުރި އެމްޑީ. މިހާރު ފުރަތަމަ ސުވާލަކަށް މި ކިހިނެއްތޯ އަޅުގަނޑު އަގު ހަދަނީ ދެއްތޯ؟ އަޅުގަނޑު ހަމަ އަގު މި ހަދަނީ ރާއްޖެ އެ މުދާ އެތެރެކުރަން ދާ އަގަށް ކޮސްޓް ޕްލަސް ޕްރައިސްއެއް އަޅުގަނޑު މި ހަދަނީ. ދެން އަޅުގަނޑު ކިހިނެއްތޯ އަގު ހަދާއިރުގަ ޑޮލަރު ރޭޓު ޖަހަނީ؟ އަޅުގަނޑު ބަލަން އެކި ރޭޓުގަ އަގު ހަދާފިއްޔާ 15، 40 ދޭކަށް ހަދާފިއްޔާ ކިހާވަރެއްތޯ؟ 18 ރުފިޔާ ވެއްޖާ ކިހާވަރެއްތޯ؟ 20 ރުފިޔާ ހަދާފިއްޔާ ކިހާވަރެއްތޯ؟ މިހާރު ކިހާވަރަކަށްތޯ ބާޒާރުގަ ލިބެން ހުރީ؟ އެއްޗެއްސަށް ބަލާފަ އަޅުގަނޑު ހަމަ މާކެޓް މެކޭނިޒަމަކުން އަގު ހަދަނީ. ދެން އަނެއް ކަމަކަށް މި ލިސްޓަށް މުދާ އިތުރުވާނެތޯ؟ ކުރިންވެސް ދެންނެވިހެން އަޅުގަނޑު އިކޮނޮމިކް މިނިސްޓްރީއާ ހަމަ ވަރަށް ކޮންޓިނިއުއަސް ޑައިލޮގް ދޭ. މި އިއްޔެ މި 10 ބާވަތް، 10 މި ބާވަތު ތަރުކާރީ މޭވާ އަދި އިތުރު ތިން ބާވަތެއް އެޑް ކުރަމުން ދިޔަ. އަޅުގަނޑު ހަމަ ރަމްޟާން މަހާ ގުޅިގެން އަބަދުވެސް ލިސްޓުތައް އެމެންޑް ކުރަމުން، އިތުރު ކުރަމުން، އުނި ކުރަމުން ދަން. ހަމަ އެ މެކޭނިޒަމަކީ އަޅުގަނޑު ކޮންޓިނިއުއަސްކޮށް އިކޮނޮމިކް މިނިސްޓްރީއާ ގެންދާ މެކޭނިޒަމެއް. ދެން މި ރާއްޖޭގެ އަތޮޅުތެރޭގެ ހަމަ މި ހުރިހާ ހިސާބެއްގެ ކާބޯތަކެތީގެ ޔަގީންކަން ކަށަވަރުކޮށްދިނުމާ އަދި ފަސޭހަ ލިބެން ހުންނާނެކަން މި ސިޔާސަތު ހާސިލް ކުރުމަށްޓަކާ ކެބިނެޓަށް ވަރަށް ކުރީކޮޅު މި ހަމަ މި މަސައްކަތް ހާސިލް ކުރާނެ ޕްލޭނެއް މި ހުށައެޅި ނިމިފަ ވަނީ. އިނގޭތޯ؟ ރާއްޖޭގެ މިހާރު ނެޝަނަލް ޑިވެލޮޕްމަންޓް މި ޕްލޭންގެ ތެރޭގައި ހަމަ އެކަމަށް ރިއާޔަތް ކުރެވިގެން 2040އަށް ދާންވާއިރު ހުރިހާ މާނައެއްގަ ތަރައްގީވެފަ އޮތް ގައުމަކަށް ހެއްދެވުމުގެ އަމާޒު ހާސިލް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ އިންނާނެ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ފުޑް ސްޓޯރޭޖް އޭރިއާސް ގާއިމް ކުރުން. އެ މަސައްކަތްވެސް މި އޮތީ ހަމަ ކުންފުންޏަކަށް މި ހަވާލުކޮށްފަ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ހަމަ ކެބިނެޓުން އޮންނާނެ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯން ކޮމްޕެނީއެއް ކިޔާފަ ކުންފުންޏެއް އުފައްދަވާފަ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެ ކުންފުނި ވުޖޫދަށް އައިސްގެން މަސައްކަތްތަކެއް ކުރާއިރުގަ އެ ކުންފުންޏަށް މި އެސްޓީއޯ ދާ ބާރުމިނުގަ ދާން އުނދަގޫވެދާނެ. އެހެންވީމަ، އެސްޓީއޯގެ އަސާސީ އުފެއްދުން ވެސް، އަސާސީ މަސައްކަތް ވެސް، އެންމެ ކުރީ ޒަމާނުއްސުރެ ވެސް ކުރި މަސައްކަތަކީ، މުހިންމު މަސައްކަތަކީ، ރައްޔިތަކަށް ކާޑުގެ ޔަގީންކަން ދިނުން. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެންނަށް މިކަމުގަ މަސައްކަތް ކުރުމުގަ ފަސޭހަވެގެން މިދަނީ، އެސްޓީއޯ ގުދަންތައް އެބަހުރޭ ރާއްޖޭގެ ރަށްތަކުގަ، ބައެއް ހިސާބުތަކުގަ، އަދި އެސްޓީއޯގެ މި ކާބޯތަކެތި ރައްކާކުރާ ފެސިލިޓީތައް މިހާރު ވެސް އެދަނީ ހަދަމުން. އިނގޭތޯ؟ ދެން މިއާ އެކުގަ އެނގިވަޑައިގަންނަވާނެ، މިދިޔަ ހަފްތާގެ ކުރީ ހަފްތާގެ އެމްޕީއެލުން މި ކުޅުދުއްފުށީގަ ބަނދަރާ އިންވެގެން އިން ސަރަހައްދުގަ މި އެއްވެސް ޑިއުޓީއެއް ނުނަގާ، ޑިއުޓީ ފްރީ ޒޯނެއްގެ ނަމުގަ އެވަނީ ޒޯނެއް ގާއިމްކޮށްފަ. އޭގެ ތެރޭގަ ހަމަ މިދަންނަވާ ކްރިޓިކަލް ހުރިހާ ބާވަތްތަކާ، ރެސްޓްރިކްޓެޑް ހުރިހާ މި ބާވަތްތަކާ، އަދި އޭގެ އިތުރަށް ކޮންސްޓްރަކްޝަންއަށް ބޭނުންވާ ހުރިހާ ސާމާނެއްވެސް ޑިއުޓީއަކާ ނުލާ ސްޓޯ ކުރެވޭނެ ޖާގަ ނުވަތަ ގޮތް އެއޮތީ ކަނޑައަޅާފަ. އިނގޭތޯ؟ އެއާއެކުގަ ހ ދާލާ ހ އަލިފާ ށަވިޔަނީގެ ހުރިހާ ގާތްގަނޑަކަށް އެދުވަހު ވަޑައިގެންނެވި ހުރިހާ، އަދި އޭގެ ފަހުން ވެސް ވޯކްޝޮޕްތަކެއް އެބަ ގެންދަވާ އެމްޕީއެލުން ރައްޔިތުންނަށް ނުވަތަ ވިޔަފާރިވެރިންނަށް އެކަމުން ނެގޭނެ އެޑްވާންޓޭޖަކީ ކޮބައިކަން ކިޔާދޭން ވެސް. އިނގޭތޯ؟ އެހެން އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތަކެއް މިދަނީ ކުރެވެމުން. ދެން އޭގެ އިތުރަށް ހަމަ މި ރައީސްގެ ވިސްނުންފުޅު މި އެބަ ހުރި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގެ ޕޯލްޓްރީގެ މަސައްކަތް އެސްޓީއޯއިން ކުރުން. އިނގޭތޯ؟ ޕޯލްޓްރީ ފާމިންގެ މަސައްކަތް ކުރުމާ އަދި މި ޕޯލްޓްރީ ފާމިންގެ ތެރޭގަ ދެން ކުކުޅު މި އަދި ކުކުޅު ބިސް ރާއްޖޭގެ ކޮންސަމްޕްޝަނަށް ބޭނުންވާ ވަރަށް ބޮޑު ދެ ކަމެއް މި، ދެ އެއްޗެއް މި. އެހެންވީމަ، ރާއްޖޭގެ އުފެއްދޭ ނިސްބަތެއް ދެނެގަނެގެން ރާއްޖޭގެ ވީހާ ބޮޑަށް މި މަސައްކަތް ކުރުމަށް އެސްޓީއޯއަށް ވަނީ މި މެންޑޭޓް މިހާރު ކަނޑައަޅުއްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެސްޓީއޯ ކުރިއަށް އޮތްތާގަ މިކަން ކުރާނެ. ދެން ދެންމެގަ އެމްޑީގެ ވާހަކަފުޅުގަ ވިދާޅުވި ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ މި ފާޓައިލް ރަނގަޅު ލޭންޑަކުން، ލޭންޑެއް ބައްލަވައިގަނެގެން ނުވަތަ ހޯދައިގެން މި މަސައްކަތް އެސްޓީއޯއިން ދިގު ދުރު ރާސްތާގަ ފުޑް ސެކިއުރިޓީ ޔަގީން ކުރުމަށްޓަކާ މިކަން ކުރާނެ ވާހަކަ. އެއީވެސް ހަމަ މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި އަމާޒަށް ވާސިލްވުމަށްޓަކާ މި އެސްޓީއޯއިން ކުރައްވާ މަސައްކަތަކަށް މި ވެގެން ދާނެ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ތި ސުވާލަށް ޖަވާބު ދިނުމުން މި ދެ ވާހަކަ ވެސް ދަންނަވާލަން. ފުރަތަމަ ސުވާލަކަށް އަހާލަން އެސްޓީއޯއިން މި މާކެޓަށް މި ގެންނަ ތަކެއްޗާ އެކީގަ މާކެޓް ޕްރައިސްތަކަށް މި އަންނާނެ ބަދަލު ފެންނާނީ ކިހާ ހިސާބެއްގަތޯ، އެ ކިހާ ދުވަހެއް ނަގާނެތޯ އެ އެއްޗެއް ރިއަލައިޒް ވާން. އަނެއް ސުވާލަކީ، މިގޮތަށް އަނެއް އެސްޓީއޯއިން ގިނަ އަދަދެއްގެ އާއްމުކޮށް ގޭގަ ބޭނުންކުރާ ސާމާނު ގެންނައިރުގަ، މިސާލަކަށް ޑިސްރަޕްޝަނެއް އައިސްއިއްޔާމު ކިހިނެއްތޯ އެ ވާނީ، ކިހާ ވަރަކަށްތޯ އެ އެކަމަށް ތައްޔާރުވެފަ އޮތީ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް، ރަމްޟާން މަހުގަ އަޅުގަނޑުމެންގެ އެކްސްޕީރިއެންސަކީ، އަޅުގަނޑުމެން އިންޓަވީން ކުރާ ހިސާބުން ހަމަ ތަކެތީގެ އަގު ހެޔޮވެގެން ދާކަން. އެހެންމަ، އެ ހަމަ އިމީޑިއެޓްލީ، ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އިމީޑިއެޓްލީ އަޅުގަނޑު މި ޝިޕްމަންޓްތައް ގެންދިޔަ ހިސާބުން އަގުތައް އެޑްޖަސްޓް ވެގެން ދާނެ ހަމަ އަގަށް. ދެން ދެވަނަ ކަމަކަށް މި އެއްޗިތައް މި ކޮންޓިނިއަސްކޮށް ގެންދަން ދެއްތޯ. ދެން މިނިސްޓާ ވިދާޅުވިހެން އަޅުގަނޑު ފުރަތަމަ އަސްލު މިދިޔަ ދެ ރޯދަ މަހު މި މެނޭޖް ކުރީ އެސްޓީއޯ ހޮޓާ އޭރު ހިންގި ސައިޓު. މިހާރު ދެން ތިބޭފުޅުންނަކަށް އެ ސައިޓުގެ ބައެއް މި ލިބެނީ. އެތަނުގަ މި ކޮންޓޭނަރ ބަހައްޓައިގެން ރީފާޔާ ކޮންޓޭނަރ ބަހައްޓާ މުދާ ރައްކާކޮށްގެން އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން ދިޔައީ. ދެން އެއީ އޮބްވިއަސްލީ ދާއިމީ ކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑު މިހާރު ވާނެ އިންޑަސްޓްރިއަލް ވިލެޖުގަ އެ ބްރިޖް ހަދަމުންދާ ސަރަހައްދުގަ ހުންނާނެ ހަމަ ޒަމާނީ ފެންވަރުގެ ދެ ގުދަން، ޑްރައިއާ އަދި މި ޕެރިޝަބަލްސް އަދި މީޓް އެއްޗިހި ރައްކާކުރާނެ. މިދިޔަ މަހު އަޅުގަނޑު އެތަން ކޮމިޝަން މި ކުރީ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ބަރާބަރަށް މި އެއްޗިހި ގެނެސް ރައްކާ ކުރެވޭނެ ތަންތަނަށް. ދެ ސުވާލެއްތޯ ކުރެއްވީ؟ ޖަވާބު ދީވަޑައިގަތީ. ދެ ސުވާލު. ކުރި. ހަމަ ރައިފް ޕީއެސްއެމް. ދެން މި ރައީސްގެ މި ނިންމުން ތަންފީޒު ކުރުމަށްޓަކާ ގާތްގަނޑަކަށް ކިހާ މުއްދަތެއް ނަގާކަން ދެން މި ބޭފުޅުން ވަކި ޓައިމްލައިނެއް މިހާރު ދެން މި އަހަރު އަހަރަށްތޯ ކުރަން. މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ރަސްމީ ދުވަހަކަށް އެއްބަސްވަމުން ދަނީ 15 އޮކްޓޯބަރ. އެކަމަކު ކުރިން ދެންނެވިހެން އޮރެންޖް އަޅުގަނޑު މިދިޔަ ހަފްތާ ފެށިގެން ގެންނަން ފަށާފިން. މިހާރު ބާނިން އިޝޫއަކަށް މިއުޅެނީ އޮރެންޖާ އާފަލާ. އެހެންމަ އާފަލާ އޮރެންޖާ މިއަންނަ ހަފްތާއިން ފެށިގެން އިރާދަކުރެއްވިއްޔާ ހަމަ ކޮންޓިނިއަސްކޮށް ލިބޭނެ. ދެން އެހެރަ މުދާތަކަކަށް ނާދޭ. މި ދެން އެހެރަ މި މުޅި ލިސްޓަކީ ކޮންމެހެން އޮރެންޖު އާފަލަށް ބިނާކޮށްފައި ލިސްޓެއް ނޫން. ދެން ހުރި ތަކެއްޗަކީ ހަމަ މިހާރުވެސް ބާޒާރުގަ ލިބެމުން ދާ މުދާތައް. އަޅުގަނޑު ކުރިން ދެންނެވި އެކަހަލަ ލޯކަލީ އުފައްދާ އުފެއްދުންތަކަށް އަޅުގަނޑު ހަމަ އިސްކަން ދޭނީ އެއްޗިތައް ރަނގަޅު އަގެއްގަ ލިބެން ހުންނަންޏާ އެއީ ހަމަ އަގު ކަމަށް. މި އަޅުގަނޑު އެއްޗެއް އެޑް ކޮށްލާނަން އިނގޭތޯ. މި އޮކްޓޫބަރ 15އަކީ މި ދެންނެވި 23 ބާވަތް ރާއްޖޭން ލިބެން ހުންނާނެކަން ޔަގީން ކުރަން ޖެހޭނެ އެސްޓީއޯ. އިނގޭތޯ؟ އެއީ މީގެ އަމާޒަކީ. އެއީ މީގެ އަމާޒަކީ. އިނގޭތޯ؟ އެ ވާހަކަ އެމްޑީ ދެންމެ އެ ކިޔާދެއްވި، އެ ވިދާޅުވި މި އެއީ ރައީސްގެ މީގެ އަމާޒަކީ. އިނގޭތޯ؟ ދެން މި އަނެއް އަމާޒަކީ މި 15 އޮކްޓޫބަރަށް އަންނަން ދެން ވެސް އެއްވެސް ބާވަތެއްގެ، އަޅުގަނޑު ނުކިޔާނަން އޮރެންޖާ އާފަލެކޭ. މި ބާސްކެޓްގަ ނުވަތަ މި ކަނޑައަޅާފައި އިން ހަނޑުލާ ހަކުރާ ފުށުގެ އިތުރަށް އިތުރުވާ 23 ބާވަތުގެ ތެރެއިން އެއްވެސް އެއްޗެއް އަގު އުފުލޭ ކަމަށް ވަންޏާ، އެ އެއްޗެއް އިމީޑިއެޓްލީ މި އެސްޓީއޯއިން ގެންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ މެންޑޭޓް މިހާރު އެސްޓީއޯ މި އިތުރުވެގެން މި އައީ. އިނގޭތޯ؟ އެއީ މިވަގުތު ދިވެހިރާއްޖޭގަ މި ރައްޔިތުންނަށް ހެޔޮ އަގެއްގަ، އެކަށީގެންވާ ހެޔޮ އަގެއްގަ މި ތަކެތި ލިބޭނެކަން ކަށަވަރު ކުރުމުގެ ފުރިހަމަ މި މަޤްޞަދުގަ އަދި ވަރުގަދަ ގަބޫލު ކުރުމުގެ ކަން މި ކުރެވެނީ. ވަރުގަދަ ހަމަ އޮބްޖެކްޓިވްއެއް އޮވެގެން މިކަން މި ކުރެވެނީ. ދެން އިތުރު ސުވާލެއް؟ އެއީ އަހަރަކު އެއްފަހަރުތޯ ލިސްޓް ރިވިއު ކުރަނީ؟ ލިސްޓު އަޅުގަނޑުމެން ރިވިއު މި ކުރަނީ އަހަރަކު އެއްފަހަރު. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭގެ ކުރިން ވެސް ހަމަ ރިވިއު ކޮށްފާނެ. އިނގޭތޯ؟ އެކަމަކު ޖުމްލަ ގޮތެއްގަ އަހަރެއްގެ ތެރޭގަ މި ބަލަނީ އެންމެ ގިނަ އަދަދަކަށް މި ރާއްޖެއަށް އެތެރެކުރި 10 ބާވަތުގެ ތަރުކާރީއަކީ ކޮބައިތޯ، 10 ބާވަތުގެ މޭވާއަކީ ކޮބައިތޯ. ދެން މީއްޗީ ވަރަށް ބަދަލު ނުވޭ. އިނގޭތޯ؟ ކޮންސަމްޝަން އަޅުގަނޑުމެން މީގެ ހިސްޓްރީ ސްކޭން ކުރާއިރުގަ ހަމަ ދާދި އެއްގޮތްވާ އެއްޗިތަކެއް އެބަހުރި. މިސާލަކަށް ފިޔާ، އަލުއި، މި މުގު، މިހެން ގޮސް އެބަހުރި ހަމަ ގޭގަ އާންމުކޮށް ބޭނުން ކުރާ، ދެން މިހެން ގޮސް އިނގުރާ، މިކަހަލަ އެއްޗިތަކެއް އެބައުޅޭ. އެއްޗި ބަދަލެއް ނުވޭ. އިނގޭތޯ؟ ދެން ކާށި ދިޔަ ރަމްޟާން މަހު އަރައިގެން މީހަކު ފިއްކަނޑައިގެން ދާ ވަރުގެ އަގު. އިނގޭތޯ؟ އެއީ ކޮންސަމްޝަން އިތުރުވީ ކަމަށް ވެދާނެ. 2 މިލިއަން ފަތުރުވެރިން އެބަ އާދޭ. ރާއްޖޭގެ މަސައްކަތުގެ އާބާދީ އެބައުޅޭ ގާތްގަނޑަކަށް މި އެކި ނެރެޓިވް މި އުޅެނީ. ދެއްތޯ؟ މަސައްކަތުގެ ބޮޑު އާބާދީއެއް އެބައޮވޭ. ރާއްޖޭގެ އާބާދީ ގާތްގަނޑަކަށް އެމްބީއެސުން ބުނާ ގޮތުގަ 5 ލައްކަ ވަރު އެބައުޅޭ. އެހެން ވެއްޖިއްޔާ ރާއްޖޭގަ މި އެވްރެޖްކޮށް މީހަކު ސްޓޭ ކުރާ ނިސްބަތަކީ މިދަނީ ފަތުރުވެރިން ސްޓޭ ކުރާނެ ހަތަރު ރެޔާ ހަ ރޭ ކަމަށް ބެއްޔަސް ދުވާލެއްގެ މައްޗަށް އުޅޭނެތާ ފުދޭވަރެއްގެ ބޮޑު އާބާދީއެއް ރާއްޖެ ކޮންސިއުމް ކުރާ އާބާދީ. އެހެންވީމަ މިއަދު މީގެ ކުރިން 1965 ގޮތް ކޮންސަމްޝަން ޕެޓާންއެއް ނޫނޭ މިހާރު އޮތީކީ. އެކަމު ނުވި ކަމަކީ އޭގެ މިދިޔަ ވިންޑޯގަ އެއްވެސް ސަރުކާރަކުން ނެތޭ މި ލިސްޓު ރިވިއު ކޮށްފަކާ. އަބަދުވެސް މިއޮތީ ހަނޑުލާ ހަކުރާ ފުށޭ އެ ހިސާބަށް ނިންމާލާފައި. އެކަމު ރައީސް ޑޮކްޓަރ މުއިއްޒު މިއަށް ހަގީގީ ހައްލެއް ހޯދުމަށްޓަކާ ރިވިއު ކުރެއްވި. އެހެންވީމަ އެސްޓީއޯ، ތި ސުވާލުގެ ޖަވާބަކީ އެސްޓީއޯގެ މައްޗަށް މިހާރު ކުރަން ޖެހޭ މެންޑެޓަރީ ކަމެއް ކަމަށް އެ ކަނޑައެޅުއްވީ މި 23 ބާވަތް އިމްޕޯޓް ކޮށްގެން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަކީ. އެހެން އެއީކީ ޗޮއިސްއެއް ނޫން. އެކަން ކުރަން އެސްޓީއޯ އޮންނަން ވާނެ. އެސްޓީއޯ އެކަން ކުރަން. އެކަން އެމްޑީ ޔަގީންކަން އެ ދެއްވަނީ. އިނގޭތޯ؟ އެސްޓީއޯއިން މިހާރު އަނެއް ލިބެން ހުރި ވަސީލަތްތަކުން ގެންނަން ނިންމާފައިވާ މި ބަދަލުތަކަށް ކޭޓަ ކުރެވޭނެ ކަމުގެ ގާބިލްކަން އެސްޓީއޯ ލިބިފައިވޭތޯ؟ ދެވަނަ ސުވާލަކީ، ތަކެތީގެ އަގުތަކާ ކޮލިޓީ އަދި ތަކެތި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ ހަރަކާތްތެރިވާނީ ހަމައެކަނި އެސްޓީއޯއިންތޯ ނުވަތަ މި މިނިސްޓްރީއާ ގުޅިގެންތޯ އެކަންކަން ކުރެވޭނީ؟ އެސްޓީއޯ. މި ފުރަތަމަ ސުވާލަށް މިނިސްޓަރ އެކަ ފެއްޓެވި ވިދާޅުވި 60 އަހަރު އެސްޓީއޯއިން ކުރަމުން މިއައީ މި މަސައްކަތް އިނގޭތޯ. އޭރު ގެންގުޅުނު ކާޑު ލިސްޓަކީ ހަނޑޫ ހަކުރު ފުށް. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ކޮވިޑް ތެރޭގަވެސް ރާއްޖެ ޑިސްރަޕްޝަނެއް އައިހެން. ދެން އޭގެ އިތުރަށް ފަހުން އެއް އިތުރުވީ ކަރާސީން ތެލު. މިއަދު އަޅުގަނޑު ގެންދަނީ ޖެޓް އޭ-1، އެއީ އެމްއޭސީއެލްގެ ބޭނުމަށް. އަދި ޑީސަލްއާ ޕެޓްރޯލް. އެހެންމަ އެ ހަ ބާވަތް އަޅުގަނޑުމެން ގެނައި ގޮތަށް އަދި ރޯދަ މަހު އިންޓަވީން ކުރި ގޮތަށް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި 23 ބާވަތް ހަމަ ބަރާބަރަށް ކެނޑިނޭޅި ގެނެސްދޭނެ. ދެން މިނިސްޓްރީ ކުޅެނީ ކޮން ދައުރެއްތޯ؟ މިނިސްޓްރީ މި ކުޅެނީ ވަރަށް މުހިއްމު ދައުރެއް. އެކަމު އަސްލު މީގެ ބޮޑު މަސައްކަތް މިއޮތީ އެސްޓީއޯ. މިނިސްޓްރީ މި ކުޅޭ ދައުރަކީ މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއަށާ އަދި ދައުލަތުގެ މި އިކޮނޮމިކް އިންޑިކޭޓާސް މި ކަހަލަ، މިސާލަކަށް އީސީޕީ، މި އަދި ސީޕީއައި، މި ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސް މި އެއްޗެހި ޕަބްލިޝް ކުރާއިރުގަ ރައްޔިތެއްގެ މި ސުފުރާ މައްޗަށް ނުވަތަ ގެއެއްގެ ބޭނުމަށް އެ ގެޔަކުން ގަންނަ އާންމު ބާވަތްތަކުގެ ތެރެއިން އަސާސީ ބާވަތްތަކުގެ ތަކެތި އަގު ބޮޑުވޭތޯ ނޫންތޯ މި ބަލަމުން މިދަނީ. އިނގޭތޯ؟ 162 ބާވަތެއްގެ މޮނިޓަރިން އަޅުގަނޑުމެން މި ހަދަނީ ރާއްޖޭގެ މޭޖާ އިމްޕޯޓްސް ކުރާ ފަރާތްތަކާވެސް ގުޅިގެން. އަޅުގަނޑުމެން ހުންނާނެ ރާއްޖެއަށް ފިޔާ އެތެރެ ކުރާ ފަރާތްތައް، މި އަލުވި އެތެރެކުރާ ފަރާތްތައް، މި ހުރިހާ، މިސާލެއް ދޭން ވެގެން ހަމަ، މި ހުރިހާ ފަރާތްތަކާ އަޅުގަނޑުމެން މުއާމަލާތް ކުރަން ބަލަން. ދައްޗެއް އައިސް މިސާލަކަށް ބައެއްފަހަރު ކައިރި ގައުމެއްގަ ހަމަ މޫސުން ގޯސްވެގެން ވެސް ބައެއް މުދާ ނުލިބޭ ހާލެއް ދޭ. އެހެން ވެއްޖެކަމަށް ވަންޏާ މީގެ ކުރިން އޮންނަ ގޮތަކީ މި ހަމަ އެހެން ފަރާތްތަކާ ވެސް ވާހަކަ ދެއްކަން. މިހާރު އެބައޮވޭ މީގެ ކުރިން ނެތް ފަސޭހައެއް. އެ ފަސޭހައަކީ މި މިސާލަކަށް އަޅުގަނޑުމެންނާއެކު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމަށް އައިސް ހުރި މި ގައުމުތަކުގެ ތެރޭ މިއޮތީ ޗައިނާ. ޗައިނާއަކީ ވަރަށް ބޮޑު ޕްރޮޑިއުސަރެއް މި ހުރިހާ ބާވަތްތަކެއްގެ އިނގޭތޯ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ދެން ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަޑައިގެންފަ އެމަނިކުފާނުގެ ފުރަތަމަ ދަތުރުފުޅުގައި، އޮފިޝަލް ފުރަތަމަ ރަސްމީ ދަތުރުފުޅުގަ ތުރުކީއަށް ވަޑައިގެންނެވިއިރުގަ، ތުރުކީ ސަރުކާރަށް އެމަނިކުފާނު ހުށަހެޅުއްވި ޕީޓީއޭ، މި އެއްގަ ސޮއިކުރަން، އެ ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމަންޓެއްގަ ސޮއިކުރަން. އެކަން ކޮށް ނިމިފަ، ނެގޯސިއޭޝަން ނިމިފަ، މިހާރު ތުރުކީގެ ޕާލަމެންޓް ލެވަލްގެ އޮތީ އެޕްރޫވަލް އެނގޭތޯ. އެހެންވީމަ، ޕޮއިންޓަކީ މި ޖުމްލަކޮށް ވަށާޖެހޭ މި ހުރިހާ މަސައްކަތެއް ކާބޯތަކެތީގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ކުރަނީ ހަމަ މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ. ދެން ބައެއް ބޭފުޅުން ހުރި މި ކާބޯތަކެތީގެ ފުޑް ސެކިއުރިޓީއަކީ ގައުމުގަ ތިއްޗި ހެއްދުން ނޫން ހެއްޔޭ ވިދާޅުވި ބައެއް ބޭފުޅުން ވެސް ހުރި އިނގޭތޯ މި އެކި އެކި އިންޓަވިއުތައް ދެއްވާ. އެކަމަކު މި ފުޑް ސެކިއުރިޓީއަކީ ތެދުފުޅެއް ހެއްދުން، ގައުމުގެ ހެއްދޭ އެއްޗެއް ހައްދާނެ، އެސްޓީއޯ އެކަން ކުރަމުން ގެންދާނެ. އަދި ރާއްޖޭގެ ދަނޑުވެރިންނާ ރާއްޖޭގެ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުން ވެސް އެކަން ކުރާނެ. އަދި ކުރަން ވެސް ވާނެ، އަދި ކުރުމުގެ އިތުރަށް ހިތްވަރު ވެސް ދޭނެ. އެއީ މި ސަރުކާރުން ހަމަ މި ކުރާ އެންމެ މުހިންމު އެއް މަސައްކަތް. އެއާ އެކުއެކީގަ ވެސް ރާއްޖޭގެ ބޭނުންތަކަށް މިހާ މި ބޭންޑް ފުޅާވެގެން އައިމަ އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރު މަސައްކަތްތައް ކުރަން މިހާރު. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ޕޯލްޓްރީ ފާމަށް ޖާގަ ދިނުން ނުވަތަ ދެންވެސް ހަމަ އިމްޕޯޓް ސަބްސްޓިޓިއުޓް ކުރާނެ ކަންތައްތަކަށް ފަހި ކޮށްދިނުން އަދި ރާއްޖޭގަ ނުހެއްދޭ ތަކެތި ރާއްޖޭން ބޭރުގަ ހެއްދުމަށް އެސްޓީއޯ އިންވެސްޓް ކުރުން ވެސް ހަމަ ހިމެނޭނެ އިނގޭތޯ. އެހެންވީމަ މީ ޖުމްލަކޮށް މި ކަންކަމާ ދޭތެރޭގަ ކުރެވޭ ބައެއް މަސައްކަތްތަކަކީ. ނޫސްވެރިން ހަމަ ތި ދެއްވި އަދި އެއް ސުވާލު އަޅުގަނޑު ނަގާފަ ނިންމާލާނަން. އަފްޒަލް. އާދެ. މި ސުވާލުގެ މި ހަމައެކަނި މި ތިބޭފުޅުން އެއްޗެހި ގެނެސް އަނެއް އެސްޓީއޯ ވިއްކާނެތޯ ނޫނީ އަނެއް ވިޔަފާރިތަކަށް މި ފޯރުކޮށްދީގެ ބޭފުޅުން ދޫކޮށް ވިއްކާ ބެލުން ތިބޭފުޅުންގެ އަގުތައް ވެސް މާކެޓެއް ވެސް ކޮމްޕީޓް ކުރުމުގެ ފުރުސަތެއް އޮންނަތޯ. ދެން އަނެއް މި ސުވާލަކީ އަނެއް މިސާލަކަށް ގެންނަ ބައެއް އެއްޗެހި އެބަހުރި ވަރަށް މިހާރު މާކެޓް ހުރި ބައެއް އެއްޗެހި އެބަހުރި ވަރަށް ފިނިކޮށް މިސާލަކަށް ކުކުޅު ބިސް ޔާ ކަހަލަ އެއްޗެހި ވަރަށް ކޮލިޓީ ކަން މި ބަލާ. ތިބޭފުޅުން ކިހާވަރަކަށް ހާއްސަކޮށް މި ދެ ބާވަތުގެ ކޮލިޓީއަށް މިހާރު ހުރި މާކެޓް، މިހާރު ގެންނަ މާކެޓް ހަމަ މާކެޓް ބޭސްކޮށް ނަމަވެސް އެ ކޮލިޓީ ކިހާވަރަކަށް ބަލާނެތޯ. ދެން އަނެއް ސުވާލަކީ މި ރާއްޖެ ކްރެޑިޓް ރޭޓިން މި ދަށްވެފަ، އަނެއް ދަށްވަމުން ކުރީގަ ދަށްވެފަ ސްޓޭބަލް މި ވެފަ އޮތަސް އަނެއް މީގެ ސަބަބުން އަނެއް ސަޕްލައިގެ ކޮންފިޑެންސަށް އަސަރު ކުރާނެ ކަމަށް ބެލެވެނީ. އަނެއް ދެން އެ ސަޕްލައި ޔާ ދެން ބޭރުން ދޭ ގެރެންޓީ ދެންވީމަ މިކަމުގެ ސަބަބުން މި ޑޮލަރ ސަޕްލައި، މި ސަޕްލައި ކުރާ ފަރާތަށް ޑޮލަރ ބޭނުންވާ އަދަދު މަތިވެގެން ދޭ. ކުރީގަ ދޭ ކްރެޑިޓް މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދެން ބޭރުން ނުދޭނެ. ދެން ސައީދު ގަބޫލު ކުރައްވަންތޯ އަނެއް މިކަމަކީ ސަބަބުން ރާއްޖޭގެ މިހާރު ޑޮލަރގެ ސަޕްލައިއަށް މި ދަތިވެގެން އުޅެނީ އެއް ސަބަބަކީ މިކަން ވެދާނެ. މި ވަރަށް މުހިއްމު ހަމަ ސުވާލުތަކެއް ތި ކުރެއްވީ އިނގޭތޯ. މި ފުރަތަމަ ކަމަކަށް އެސްޓީއޯ އެހެން ވިޔަފާރި ވެރިންނަށް އެއްޗިހި ދޫކުރާނެތޯ ވިއްކާނެތޯ އެއީ އެސްޓީއޯ އެނގޭނެ އޭގެ ޖަވާބު އިނގޭތޯ. ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ޔަގީންކަން ކަށަވަރުކަން އެދެނީ ރައްޔިތުންނަށް ހަނޑޫ ހަކުރު ފުށެއް، ފުށް އެއީ އަސާސީ ކާޑެއް. އޭގެ ތެރެއަށް 23 އިތުރު ބާވަތެއް ތިމަން މަނިކުފާނު ލައިފީމޭ. އެއީ 10 ބާވަތުގެ ތަރުކާރީއަށް، 10 ބާވަތުގެ މޭވާޔަށް އަދި އިތުރު ތިން ބާވަތަށް، ޖުމްލަ 23 ބާވަތް. އެހެންވީމަ ސަރުކާރުގެ މި ނިންމުން އެއީ އެ އަސާސީ ބާވަތްތައް ފޯރުކޮށްދޭން ސަރުކާރުން މި އެސްޓީއޯއާއެކު ވާހަކަ ދައްކާ، އެސްޓީއޯއީ އެ ކުންފުނި ކަމަށް ހެއްދެވި. އެހެންވީމަ، މި އެސްޓީއޯ ކުރާ އެހެން ވިޔަފާރީގެ ވާހަކަ އަޅުގަނޑު ދައްކާކަށް ނެތީ. އެސްޓީއޯ އެހެން ވިޔަފާރިވެރިންނާ އެއްކޮށް ކުރާނެ ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ނެތީ. މި 23 ބާވަތާ ހަނޑޫ ހަކުރު ފުށް ޔަގީންކަމާއެކު ރާއްޖޭގަ ހުންނާނެކަން ކަށަވަރު ކުރާނެ އެސްޓީއޯއިން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ހަމަ ފަށަމުން ވެސް ދެންނެވި ވާހަކަ. އެންމެ ކުރީގަ އޭޓީއޭ ހެދިއިރުގެ ވެސް މަޤްޞަދަކީ، މިއަދު 2025ގެ ވެސް މަޤްޞަދަކީ، އަޅުގަނޑުމެންގެ މި ބަދަލުވި އެއްޗަކީ ހަމަ މޫސުމާ ދުވަސް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އޭގެ ޖަވާބަކީ. ދެން މި ޑޮލަރުގެ މައްސަލާގަ އެސްއެމްއީ އިމްޕޯޓަރުންނަށް ހާއްސަކޮށް މި މޭވާ ތަރުކާރީ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް ބީއެމްއެލް މެދުވެރިކޮށްދޭ ލުއިތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އަދި ތަފާތު އެތައް ރިފޯމް އިނިޝިއޭޓިވް ރައީސްގެ ސީދާ ބެއްލެވުމުގެ ދަށުން އެބަ ގެންދަވާ. ދެން މިވަގުތު އަޅުގަނޑު ހަމަ ތަފްސީލަށް ވަކި ކަމެއްގަ ދާން މި ބޭނުން ނުވާ ސަބަބަކީ ވަރަށް މުހިއްމު މައުޟޫއެއް މި. އެހެން މި މައުޟޫގަ އަޅުގަނޑުމެން މިއަދު ހަމަ ތިބޭފުޅުން ތި ބެހެއްޓެވި ޝައުގުވެރިކަމަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަމުން، އެމްޑީ ދެން އިތުރު ވާހަކަފުޅެއް ނެތިއްޔާ އަޅުގަނޑު ގަސްތުކުރަނީ މި ޕްރެސް ނިންމާލަން. އާދެ ވިދާޅުވި. އަޅުގަނޑު ވަރަށް ކުރުކޮށް ސުވާލު ޖަވާބު ދެން. އެސްޓީއޯއިން އެތެރެކުރާ އެއްވެސް މުދަލަކީ އެސްޓީއޯއިން އެކަނި މުދާ ވިއްކާ މި މުދާތަކެއް ނޫން. ހަނޑޫ ހަކުރު ފުށްވެސް އެސްޓީއޯއިން ހަމަ ވަރަށް ގިނައިން އެހެން ޕާޓީސްތައް، އެޖެންޓުންނާ އަދި އެހެނިހެން ޕާޓީސްތައް މެދުވެރިކޮށް މި ވިއްކަނީ. ހަމަ މިއަށް ހަމަ ސޭމް ޕޮލިސީ އަޅުގަނޑު ގެންގުޅެނީ އިނގޭތޯ. ތެޔޮވެސް ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް އަޅުގަނޑު ހަމަ ވިއްކަނީ ވަރަށް ގިނައިން ހަމަ އެހެން ވިޔަފާރިތައް މީގެ ބައިވެރިކޮށްގެން. އަދި މި ހަމަ ވިދާޅުވި ކޮލިޓީގެ ވާހަކަ އިނގޭތޯ، ކޮލިޓީ ޔަގީން ކުރުމަށްޓަކާ ހަމަ މި މަސައްކަތްތަކެއް ކުރެވެމުން އެދަނީ. މިހާރު އެނގިވަޑައިގަންނަވާނެ ޓްރޭޑް މާކް ބިލް އެއޮތީ މަޖިލީހުގަ. މި ދެން އަނެއްކޮޅުން ހަމަ ކޮޕީރައިޓް މި ގާނޫނު އަދި މިހެން ގޮސް ކޮންސިއުމަރ ޕްރޮޓެކްޝަން އެކްޓް އަދި ހުރިހާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވޭ. އަދި ފުރަތަމަ ފަހަރަށް މި އިންފްރާސްޓްރަކްޗަރ، ކޮލިޓީ އިންފްރާސްޓްރަކްޗަރ ވަކި އޮފީހެއް މި ގާއިމްވެގެން ދަނީ. އިނގޭތޯ؟ ވަރަށް ގިނަ މަސައްކަތް